นิรันดร์เทอญ สิบนิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ บรรยายธรรมะตางลิงก์รายก๋านนี้โดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยเผยแผ่ศีลธรรมของคณะสงฆ์วัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก ก็จะได้น้อมนำเอารายก๋านนี้มาอู้มาจ๋าอธิบาย เป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำกับบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดเครื่องฮับฟังจากคลื่นนี้ ทุกเมื่อค่ำยามแลง เสาร์ อาทิตย์ จันทร์ คาร พุธ พฤหัส เป๋นต้น เว้นวันศุกร์ เป๋นรายก๋านตี้ญาติโยมติดต๋ามฟังกั๋นได้ทุกวันทุ่มซาวเถิง 2 ทุ่ม วันอังคารก็พูกนี้เป๋นอังคารสุดท้ายตี้จะได้บรรยายธรรมเป๋นเวลายาวเนาะ เดือนหน้ามกรา 64 ก็จะปรับเปลี่ยนผัง เพื่อความเหมาะสม เพื่อความเป๋นระเบียบ ในก๋านปฏิบัติภาระธุระเผยแผ่น้ำธรรมกำสอนส่วนนี้ รายก๋านนี้ก็เป๋นส่วนนึ่งตี้จะได้ประคับประคอง ฉลองศรัทธา ประดับเพิ่มพูนบุญญาราศี ส่วนสัมมาปฏิบัติกับบรรดาญาติโยมตี้ตั้งใจ๋ฟัง น้ำธรรมกำสอนทุกส่วนเป๋นส่วนนึ่ง ตี้หื้อกำลังใจ๋เป๋นอาหารใจ๋กับบรรดาญาติโยมตี้อยู่ตางบ้าน ตั้งใจ๋ฟังกั๋นอยู่เป๋นประจ๋ำ ก็ขออนุโมทนา ในก๋านตี้จะได้ขยับขับเคลื่อนกิจก๋านงานส่วนรวมและก็ส่วนตั๋ว หื้อเป๋นไปในรูปแบบแนวตางเดียวกั๋น วันนี้เป๋นวันโกนเนาะญาติโยม วันพูกนี้เป๋นวันศีล เป๋นวันพระ หลายคนก็คงจะตระเตรียมกับข้าวกับป๋า ของคาวของหวานเนาะ จะได้เอาไปทำบุญในก๋านตานข้าวใหม่ เดือนสี่เป็ง บางพูก วันพูกบางท่านก็จะได้ตานข้าวจี่ข้าวหลามนะ ทุกสิ่งทุกอย่างก็ถือว่าเป๋นประเพณี เป๋นพิธีกรรม เป๋นวัฒนธรรมพื้นบ้าน เกิดกับครอบครัว วิถีชีวิต ทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขภายหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน เดือนเกี๋ยง 5 เข้า เสียติดกับจันทร์ เดือนยี่ 60 เสียวันอังคาร เดือนสาม 7 11 เสียเสาร์กับพัด สี่แปด 12 เสียศุกร์กับพุธนะ เป๋นวันเสียประจ๋ำเดือน ปื๊นบ้านล้านนานี้บ่นิยมทำงานมงคลตี้วันเสีย เว้นไว้แต่งานขาวดำเนาะ จะเปิ้นจะต้องทำ จะต้องฌาปนกิจ เปิ้นบ่เสีย เปิ้นบ่เผาผีวันเข้ากอง บางตี้ก็บ่เผาผีวันเสาร์วันติ๊ด อะหยังก็แล้วแต่ท้องถิ่นใผท้องถิ่นมันเนาะ ก่อนตี้จะได้อู้ธรรมะ ก็ขอน้อมเอิ้นเจริญพรประชาสัมพันธ์ข่าวสารงานบุญเนาะ วัดจ๊างก๊ำได้ยกเลิกก๋านเตสนาธรรมพระเจ้าสิบจาติ คืนวันตี้ 29 วันตี้ 30 เตสน์ธรรมมหาจาติทั้งวัน ซึ่งทุกปี๋ก็ได้ทำกั๋นมา ก็ปี๋นี้ก็ตางราชก๋านงานเมืองเปิ้นหื้อรณรงค์ในก๋านควบคุมพื้นที่ กฎระเบียบกติกาอะหยังเฮาก็ปริวัติไปต๋าม ตี้เปิ้นพึงกระทำบำเพ็ญหื้อเป๋นไปรูปแบบแนวตางกั๋น บ่สร้างความเดือดร้อนหื้อตางฝ่ายปกครอง ฝ่ายสาธารณสุข และฝ่ายผู้ตี้จะไปจะมาซึ่งกั๋นและกั๋นเป๋นต้น วันตี้ 31 ก็ งดก๋านสวดมนต์ข้ามปี๋ แต่ถ้าเป๋นก๋านภายในเปิ้นก็บ่ว่า ห้าต๋น 10 ต๋น 10 คน 20 คน ก็คนในหมู่บ้านเดียวกั๋นเนาะ ก็ทำแล้วบ่หื้อมันเอิกเกริกเนาะ บ่หื้อเปิดเสียงเปิดไมค์อะหยังก็ทำไปต๋ามนั้นน่ะ ตี้จะพึงกระทำบำเพ็ญหื้อเป๋นไป ก๋านห้ามทำบุญนี่ก็เป๋นเรื่องตี้ยาก บ่ได้ห้ามกั๋น วันตี้ 1 มกราทุกปี๋เฮาก็สืบจะต๋า ศรัทธาก็มาร่วมพันหรือพันป๋าย วิถีชีวิตของคนเมืองเฮาก็จะทำแบบนี้ แต่วันตี้ 30 เสาร์ 30 31 ตี้ 1 นี่ก็ ญาติโยมก็ยังมาสืบจะต๋าได้เนาะ เป๋นก๋านภายในเนาะ ใส่แมสใส่หยังมาเหีย อย่างหมอแพทย์เปิ้นว่านั่นละ ไปต๋ามนั้น บ่ใจ้เป๋นคนท้องตี้ท้องถิ่นอื่นๆ เนาะ เป๋นคนในต๋ำบลในอำเภอเดียวกั๋น อาจจะเป๋นวาระคล้ายวันเกิด อย่างวันพูกเนี้ย ตางก๋านคณะสงฆ์เปิ้นก็บอกว่า ถ้าหากว่ามาวัดวันพูกนี้แล้ว วันตี้ 1 ก็บ่เป๋นหยังอะ บ่มาก็บ่เป๋นหยัง เพราะมันบ่ใจ้วันศีล แต่แถวศรัทธาบ้านจัง วัดศรัทธาบ้านพระบาทป่ามูลบ่อหินนี่เปิ้นจะนิยมมากั๋นวันตี้ 1 คือตานข้าวใหม่ เริ่มต้นศักราชใหม่ ก็เอาข้าวมาเหียลิตรกา 2 ลิตรกา แล้วแต่ เอามาต๋ามตี้เฮามีความพร้อมนะ บ่ได้เดือดร้อนตั๋วเก่า บ่ได้เดือดร้อนวัด บ่ได้เดือดร้อนศรัทธา ทำไปเต๊อะ ตางจาวบ้านก็เหมือนกั๋น บ่ได้เดือดร้อนคนนั้นคนนี้ ก็ทำไปเต๊อะ ในบ้านของเฮา ขอบเขต ขอบข่ายของเฮาจะทำได้ ทุกสิ่งทุกอย่างมีก๋านเริ่มต้น มีก๋านแปรปรวน มีก๋านล้มหายต๋ายจากซึ่งกั๋นในวาระสุดท้าย เพราะฉะนั้นจึงน้อมเอิญเจริญพรประชาสัมพันธ์หื้อญาติโยมได้ทราบ คลื่น 104 นี้ว่า วันพูกนี้ก็จะได้ไปบ้านอำเภอสันทรายเนาะ โยมแม่จันทร์จอมใจถ้าฟังอยู่นะ ก็วันพูกนี้จะไปปะกั๋นตี้วัดข้าวแต้นเนาะ วัดข้าวแต้น โยมแม่สันทรายตังหลาย สันทราย 1 สันทราย 2 สันทราย 3 ตี้ฟังคลื่น 104 อยู่ก็น้อมเอิญเจริญพรไปปะกั๋นตี้วัดข้าวแต้นเนาะ มีข้าวขอบิณฑบาต ข้าวคนละลิตรก้ามหยังกั๋นเนาะ ฟักแฟงแตงเต้า ผักไม้ไส้เคือนี่มันเสีย ญาติโยม ฟักแฟงแตงเต้านี่เอาไว้หลายวันได้ เพราะว่ากิ๋นข้าวน้ำจ้ำข้าวตอนนี้ก็ถือว่าได้มีโอกาสสร้างสิ่งตี้ดีตี้งามในก๋านดำเนินชีวิต ว่าเฮาต้านตังหลาย ก๋านดำเนินชีวิตก็ถือว่ามีพระพุทธเจ้าเป๋นผู้นำ พระสัทธรรมเป๋นแผนตี้ อริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว เพราะฉะนั้นในก๋านจัดกิจกรรมงานนั้นก็จ๋ำเป๋นจะต้องมีรายจ่าย ซึ่งก็ถือว่าตระเตรียมงานไปแล้ว เปิ้นประกาศปั้ง ปั้ง ปั้งมา เฮาก็ต้องยุติ เมื่อยุติแล้ว ของตี้เฮาสั่งไม่ยุตินะ ไม่ยุติจะต้องจ่ายเนาะ อย่างทำปฏิทินชุดละ 23 บาท จ๋ำนวน 2,000 ชุด ญาติโยมก็เอา 23 ไปคูณสอง ไปคูณนั่น 2,000 เนาะ แล้วก็จ้อน้อยตุงใจ๋ กล้วยอ้อยป๊าวต๋าลตี้เฮาเกยแจ้งหื้อญาติโยมได้ทราบ ก็บางอย่างก็ต้องจ่าย ป้ายไวนิลก็ต้องจ่าย ซองผ้าป่าก็ต้องจ่ายอะ จิปาถะแถมน่ะ คนมาเยียะก๋านก็ต้องจ่าย วัสดุอุปกรณ์ตี้เอามาประดิษฐ์ประดอยเป๋นเครื่องจะตา เฮาก็ต้องจ่าย แล้วก็สำหรับป้ายวัดนี่ก็ต้องจ่ายเหมือนกั๋นนะ สองชุดเนี่ย เถิงของตี้จะสืบจะต๋า 70,000 กว่าบาทเนาะ แล้วก็อันป้ายวัดนี่ก็ 70,000 กว่าบาท 70,000 บาท 70,000 บาท แต่บ่าเดี่ยวนี้ป้ายนี่เหลือ 40,000 ป๋าย 47,000 48,000 เนี่ย เพราะเปิ้นฮอมกั๋นมาต๊อบแต๊บ ต๊อบแต๊บเรื่อยๆ นะ คนนั้นฮอม 2,564 ตารางนิ้วนะ ตารางนิ้วละ 99 บาทนะญาติโยม 2,564 ตารางนิ้ว ตารางนิ้วละ 99 บาท เพราะว่ามันเป๋นงานฝีมือประดิษฐ์ประดอยจากฝีมือของคนตี้เปิ้นมีความชำนาญก๋าน มีรูปจ๊างชูงวง ฮับธรรมเสมาธรรมจักร ป้ายวัดก็ จื้อวัดก็อยู่ตังลุ่ม สัตว์จังกำเนี่ย เป๋นป้ายตี้เป๋นศรีสง่าแก่วัดแก่วาเนาะ ซุ้มประตู๋ ซุ้มป้ายวัดนะ ซุ้มประตู๋นี่ก็จะทำอยู่ในโอกาสต่อไปนะ ทำแล้วสบายๆ นะ เพราะฉะนั้นญาติโยมมีโอกาสได้ทำกิ๋น ได้ร่วมกิ๋นร่วมตานก็แจ้งความประสงค์ได้ ตี้เบอร์โทรศัพท์ 086 187 5325 086 187 5325 ตี้ธนาคารกรุงไทยโลตัสป่าซังทำบุญได้ อาจจะเป๋น 531 005 9930 เนาะ 531 9905 531 035 9931 เนาะ 531 005 9930 9930 เนาะ อันนี้เป๋นเบอร์ธนาคารตี้ญาติโยมสามารถทำบุญกั๋นได้ต๋ามเจตนาเนาะ คนละตารางนิ้วก็ตาราง 2 ตารางนิ้วก็แล้วแต่ตี้เฮามีความพร้อม ซึ่งทุกๆ ครั้งอาตมาภาพก็ประชาสัมพันธ์ แต่ถ้ามันบ่มีโควิดอะหยังมาบรรเทาเบาบางเนี่ย ก็ถือว่าเฮาสามารถผ่านวิกฤตการณ์เหล่านี้ไปได้ แต่เมื่อมันมีเหตุการณ์เหล่านี้มาเกิดขึ้น ทุกวัดอะกระทบเหมือนกั๋นหมด ถ้าคืนนี้ก็มีปอยหลวงตางดอยสะเก็ด ซึ่งเปิ้นก็ได้ทำผ่านไปแล้ว บ่ได้ลำบากใจ๋เนาะ เปิ้นก็ทำผ่านไปด้วยดี มีก๋านประกวดขันบายศรี ขันผูกมือเนาะ อันนี้ก็ถือว่าท่านมีความสบายใจ๋ในก๋านตี้จะจัดกิจกรรมเหล่านั้น สิ่งต่างๆ ถ้าเฮาทำแล้วเกิดเป๋นมงคลกับตั๋วกับต๋นเฮานี่ก็ทำไปเต๊อะญาติโยม ถ้ามันบ่เดือดร้อนหลายฝักหลายฝ่ายก็ถือว่าร่วมด้วยช่วยกั๋นนะ ร่วมด้วยช่วยกั๋น บางสิ่งบางอย่างก็อาศัยจ้วยกั๋น ส่งเสริมกั๋นไปคนละอย่างสองอย่าง คนละนิดคนละหน่อยก็เป๋นกิจกรรมตี้ทำแบบสบายๆ นะ บ่เดือดเนื้อฮ้อนใจ๋ บ่ลำบากคนนั้นคนนี้ สิ่งต่างๆ เหล่านี้เป๋นนิมิตหมายและเป๋นก๋านสร้างความพร้อมตี้จะหื้อเกิดกับตั๋วกับต๋นกับทุกคน ค่ำคืนวันนี้ก็เช่นเดียวกั๋น เป๋นวันโกนวันพระเนาะ เป๋นวันโกนวันพระ วันพูกนี่ก็เป๋นวันศีลวันพระ วันนี้เป๋นวันโกน แต่บางท่านก็ห่อขนมเนาะ ตะเตรียมตี้จะไปวันศีลวันพูก ตานหาบุรพชน มีป้อมีแม่ มีปี้มีน้องเนาะ หื้อเกิดขึ้นกับตั๋วกับต๋น ลมหายต๋ายจากพลัดพรากไปแล้ว ก็ถือว่าทำบุญกั๋นเป๋นต๋ามวาระ ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน ทั้งนี้ทั้งนั้นก็ถือว่าสิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้ทุกคนสามารถทำได้ แล้วก็เป๋นวิวัฒนาการหรือประสบการณ์ของญาติโยมตี้ทำแล้วเกิดความเป๋นน้ำนึ่งใจ๋เดียวกั๋น มีพระบาลีกล่าวเอาไว้ว่า อัปปะเกนะปิ เมธาวี ปากะเตนะ วิจักขโณ สมุทฐาเปติ อัตตานัง อนุง อักขิงวะ สันทะมัง นะ สันทะมัง พระบาลีตี้ยกกล่าวเอาไว้นี้ว่า อัปปะเกนะปิ เมธาวี ปากะเตนะ วิจักขโณ นั้น แปลเป๋นภาษาไทยว่า คนฉลาดเฉียบแหลมย่อมตั้งตั๋วได้ด้วยทรัพย์ ต้นทุนแม้มีประมาณน้อย เหมือนคนก่อไฟก็เริ่มแต่น้อยๆ ไปหากองใหญ่ จ๋นขยับออก ขยับออก ญาติโยม อธิบายว่าคนจะสร้างต๋นต้องทำงาน บ่ทำก๋านงานสร้างต๋นบ่มี บ่ได้แน่แท้ คนจะทำงานต้องมีทุน ทุนภายนอก ได้แก่ทรัพย์สมบัติ ทุนภายในได้แก่คุณธรรม มันเริ่มมาจากคุณธรรม ทุนภายนอกบ่สำคัญเต้าทุนภายใน ทุนภายนอกปอจะหาคนจ้วยได้ ขอยืมเขาได้ ทุนภายในบ่มีใผจ้วยใผได้ มาได้แต่จะแนะนำหื้อทำกั๋นเอง ได้ขอยืมกั๋นใจ๊ก็บ่ได้ ขอกั๋นก็บ่ได้ แบ่งกั๋นก็ แบ่งกั๋นหื้อกั๋นก็บ่ได้ ของใผของมัน ถ้าแบ่งกั๋นได้เหมือนทรัพย์สินเงินทอง ป้อแม่ขยัน ตี้ขยันคงแบ่งความขยันหื้อลูกเต้าทุกคน ลูกเต้าเหล่าหลาน แต่บ่ได้เป๋นดังนั้น ลูกขี้คร้านอยู่อย่างใดก็เป๋นอย่างนั้นน่ะ ลูกต้องขยันด้วยตนเอง มีปรากฏว่าบางคนมีทุนมาก แต่สร้างตนบ่มี บ่สำเร็จ ทุนตี้มีอยู่กลับหมดไปเพราะขาดคุณธรรมภายใน จึงปรากฏว่าคนตี้มีทุนมากกลับสร้างต๋นบ่สำเร็จ ทุนตี้มีอยู่นะ ส่วนทุนตี้มีอยู่กลับหดไปเพราะบ่มีคุณธรรมภายใน คนมีทุนน้อยกลับเป๋นคนมั่งมี เป๋นเศรษฐี มหาเศรษฐี อภิมหาเศรษฐี เพราะว่ามีคุณธรรมภายใน จึงสามารถสร้างเป๋นหลักฐานได้ใหญ่โต คนตี้จักสร้างต๋นมักสนใจ๋แต่ทุนภายนอก คือทรัพย์สินเงินทองเป๋นส่วนมาก แต่ทุนภายใน คือความขยันหมั่นเพียร ความอดทน ความรอบคอบ ความประหยัด ก็กลับบ่สนใจ๋ บางทีก็ละเลยเสีย ด้วยจึงต้องผิดหวังในก๋านสร้างต๋น ถ้าสนใจ๋ในคุณธรรม อันจะเป๋นทุนภายใน ยิ่งกว่าทุนภายนอก อันเป๋นทรัพย์สินเงินทอง แล้วจักบ่ผิดหวังเลยแน่นอน ทรัพย์สินเงินทองกับงานเป๋นของคู่กั๋นก็จริง แต่ก็บ่ยิ่งไปกว่าคุณธรรมประจ๋ำตั๋ว ถ้ามีคุณธรรมประจ๋ำตั๋วแล้ว ขยันหมั่นเพียรทำงาน ทำก๋านทำงานหื้อเป๋นเงิน ทำก๋านทำงานหื้อเป๋นเงิน ลูกคนจ๋นกลับก๋ายเป๋นเศรษฐีได้ คุณธรรมภายในอันเป๋นหลักสำคัญสร้างต๋นก็คือ ขยันทำงาน อุฏฐานสัมปทา ฮู้รักษาทรัพย์และก๋านงาน คืออารักขสัมปทา คบคนดีก็คือกัลยาณมิตรตา เลี้ยงจีวิตประหยัดในก๋านครองชีพ ก็คือสมชีวิตา คุณธรรมสี่ข้อนี้เรียกว่าหัวใจ๋เศรษฐี มีกำย่อสี่ คือ อุอากาสะ อุอากาสะ ขยันหารักษาดี มีกัลยาณมิตร เลี้ยงชีวิตโดยชอบธรรมนะ มี ก กับ มี ก คบคนดี มี ส ฮู้จักประหยัดในก๋านเลี้ยงชีพ คนเช่นนี้ชื่อว่ามีทุนภายในนะ ทุนภายใน ถือว่าเป๋นสิ่งตี้ดี ทุนภายในจะได้หันว่าคุณธรรมตังสี่ข้อเนี้ย กัลยาณมิตร คบคนดีเป๋นมิตร คบคนดีเป๋นมิตร คบคนดีจะชักจูงหื้อขยันหาทรัพย์ เซาะว่าหากิ๋น ทำมาหาเก็บ แต่ถ้าคนบ่ดีก็เดือดร้อนวุ่นวายนะ ฮู้จักจบจักเสี้ยง ตรงกั๋นข้าม ถ้าคบคนตี้เรียกว่าบาป ปาปมิตร คนชั่ว คนไม่ดี และชักจูงหื้อขยันแต่ในก๋านใจ๊เงินสุรุ่ยสุร่าย มีแต่หมดไป เลี้ยงชีพแต่ในตางตี้บ่เหมาะบ่ควร แม้จะมีทรัพย์สินเงินทองมากมายเพียงใด ก็มีแต่จะหมดไป หัวใจ๋เศรษฐีถ้าขยันแต่ภาวนาท่องบ่นตลอดวันตลอดคืน โดยบ่ทำก๋านงานอะหยัง ก็บ่สามารถตี้จะหื้อเกิดเป๋นทรัพย์สินเงินทองได้ ต้องใจ๊หัวใจ๋เศรษฐีไปทำก๋านทำงาน ไปทำก๋านทำงาน จึงเกิดก๋านงานเป๋นทรัพย์สินเงินทองขึ้นมา ต๋ามธรรมดาสิ่งต่างๆ ตี้ปรากฏหันนั้นอยู่ตึงวันเนี้ย ทุกสิ่งทุกอย่างเกิดขึ้นเพราะก๋านสร้างสรรค์ เช่น ถนนหนตางก็เกิดจากก๋านสร้างสรรค์ วิศวกรเปิ้นก็ออกแบบมาตางอั้นตางนี้ พลิกแพลง เมื่อเกิดมีถนนหนตางขึ้นแล้ว สองข้างตางก็ยังว่างเปล่า บ่มีบ้าน บ่มีเฮือน ต่อมาก็จึงมีคนมาสร้างบ้านแน่นไปหมด เต้านั้นยังปอ ยังมีก๋านสร้างตรอกซอย เป๋นตางเข้าตางออก มีก๋านสร้างบ้านเฮือนนะ สร้างบ้านแป๋งเฮือนหนานะ แน่นขึ้นแถม แล้วก็ต้องขยาย ต้องขยายออกไปแหมอย่างนึ่ง จึงจะได้หันว่า จะต้องมีก๋านทำก๋านทำงานสร้างสรรค์ จึงมีเงิน จึงมีขึ้นเกิดขึ้น ลำพังเพียงแต่จะเสกหัวใจ๋เศรษฐี อุอากาสะตลอดวันตลอดคืน ก็บ่สามารถหื้อเกิดเป๋นถนนหนตางขึ้นบ้านขึ้น เป๋นบ้านเป๋นเมืองขึ้นได้ ต้องอาศัยก๋านงานจึงมีขึ้น บางสิ่งบางประก๋านทำเองบ่ได้ ก็ต้องอาศัยสิ่งเหล่าเนี้ย อาศัยก๋านซื้อเอา หาเอามาใจ๊สอย ได้แก่สิ่งตี้ จ๋ำเป๋นต่อชีวิตตี้เรียกว่าปัจจัย ปัจจัยตี้จ๋ำเป๋นมีสี่อย่าง เสื้อผ้ายาบ้านนะ เสื้อผ้ายาบ้าน ตี้อยู่ตี้อาศัย ยาสำหรับบำบัดโรค เป๋นของจ๋ำเป๋นสำหรับบุคคลทั่วไป ส่วนใหญ่ทำเองบ่ได้ก็ต้องไปหาซื้อด้วยเงิน เงินตี้จะมีมาก็ต้องทำก๋านงานหาเงิน ทำก๋านทำงานหาเงิน ในทางพุทธศาสนา บุคคลจะสร้างตนหื้อมีคุณธรรมอันดีงาม ต้องทำด้วยดี ต้องทำความดี ศึกษาต๋ามไตรสิกขา คือศึกษาในเรื่องของศีล สมาธิ และปัญญา ก็ต้องอาศัยคุณธรรมทั้งสี่ประก๋าน เป๋นเครื่องจ้วยในเบื้องต้นเช่นเดียวกั๋น จึงก้าวขึ้นไปโดยลำดับได้ หื้อสำเร็จเป๋นประโยชน์ในโลกนี้ ประโยชน์ในโลกหน้า ประโยชน์อย่างยิ่งคือนิพพาน เพราะฉะนั้นญาติโยมสาธุชน ก๋านขยันทำมาหากิ๋น ทำก๋านทำงานความดีทวีขึ้น ฮู้จักฮักษาทรัพย์ก๋านงานหื้อมี หรือดี ความดีไว้ คบคนดี ฮู้จักประหยัดเลี้ยงชีพในทางตี้สมควร จึงสมควรตี้เฮาต้านตังหลาย จะได้สร้างฐานะกับตั๋วกับต๋น สาธุชนผู้หวังความเจริญ สร้างต๋นหื้อเจริญขึ้นต๋ามลำดับ ทั้งทางโลก ทั้งทางธรรม ต้องอาศัยทุนภายนอกคือทรัพย์สินเงินทอง ตี้ได้มาจากก๋านทำก๋านทำงาน โดยต้นทุนแม้มีประมาณน้อย ก๋านงานตี้ดำเนินอยู่นั้นได้อาศัยทุนภายใน คือคุณธรรมสี่ประก๋าน ดังตี้ได้กล่าวมาเนี้ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก็พยายามนำไปเป๋นข้อพินิจพิจารณา ก๋านทำก๋านทำงาน เซาะว่าหากิ๋น ทำมาหากิ๋น ทำมาหาเก็บ ก็เป๋นส่วนตี้ดี ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก็ถือว่าเป๋นสิ่งตี้ดี วิถีชีวิต หื้อเป๋นมังคละกับทุกคนทุกท่าน เปิ้นบอกเอาไว้ว่าก๋านดำเนินชีวิตนั้นบางทีก็เป๋นตุ๊กข์ บางทีก็เป๋นสุข ตุ๊กข์เพราะบ่มีข้าวกิ๋น ตุ๊กข์เพราะบ่มีแผ่นดินอยู่ ตุ๊กข์เพราะบ่มีอู่ไว้นอน ตุ๊กข์เพราะจรบ่มีรถ ตุ๊กข์เพราะอดกลั้นอดอยาก อันนี้ก็แล้วแต่กำบ่าเก่าตี้เปิ้นว่าเอาไว้เนาะ ว่าเปิ้นว่าตุ๊กข์ร้อยแปดอย่างใดพ่อง แสนตุ๊กโขมโนต่ำก๊อย ได้ตุ๊กข์โศกฮ้อยต่ำก๊อยหมองใจ๋ ตึงวันเดี๋ยวนี้จักจี้ขาจ๋าไข เรื่องในดวงหทัยตุ๊กข์ใจ๋แห่งข้า ละเฮเววนเปรตคนเมาบ้า มีแต่เอกาต่ำก๊อย มาตุ๊กข์เหลือแสนแน่นใจ๋ปี้น้อย บ่มีหว่างได้สบาย บึดนึ่งก็ซื้อ บึดนึ่งก็ขาย ขุดขุนดินทราย จ่ายปี้ทำได้ ฮับจ้างกู้ตาง ออกตกเหนือใต้ เต้าเซาะหาไปเลี้ยงต๊อง ตึงลูกตึงเมีย มีเสียหื้อพร้อม แสนหนักหน่วงก้อม ส่วงห่วงหนักหน่วงต้อมอุรา ตุ๊กข์แต๊ตุ๊กข์ตั๊ก ตุ๊กข์นักตุ๊กข์หนา ตุ๊กข์กรรมเวรมา ปางหลังมากกว้าง จาติเก่าปางหลังบ่ได้แต่งสร้าง จึงเป๋นตุ๊กข์ขางอย่างนี้ องค์พระพุทธาท่านกล่าวจ๋ากล่าวจี้ หื้อมีแต่สร้างตางบุญ ปายลูนเมื่อซ้อย บุญก้อยอุดหนุน กุศลผลบุญเพิ่มพูนปายหน้า ตุ๊กข์โศกหมองใจ๋คงหายจากข้า เพราะหน้าบุญมาจ้วยก๊ำ ตุ๊กข์ยากเหลือหลายคงหายหมดซ้ำ บ่มีเงี่ยงคว่ำเตปัง แต่นี้เสือกตุ๊กข์เพราะเรื่องอะหยัง บ่ได้ระวังตุ๊กข์ใจ๋บ่น้อย ตุ๊กข์นึ่งตุ๊กข์สองหน้าหมองเศร้าสร้อย ตุ๊กข์สามสี่คอยตุ๊กข์นัก ห้าหกเข้าไปตุ๊กข์บ่ได้พัก ตุ๊กข์นักกว่าอั้นเติมตี เจ็ดแปดซ้ำฮ้ายเข้าข่ายตุ๊กขี 9 10 ยังมีตุ๊กข์หลายแถมน้อย ตุ๊กข์ 10 ตุ๊กข์ 20 ตุ๊กข์เมาสาวน้อย ตุ๊กข์ใจ๋จอยวอยมากล้น ตุ๊กข์ร้อยแปดหนากล่าวจ๋าท่วมท้น สับสนปนปี้ตีนัง จบเรื่องข่าวตุ๊กข์ ขอสุขสมหวัง ขอจะไปจังตั๋วอาตมาม่อนน้อย อันเนี้ยญาติโยมสาธุชนเรื่องของตุ๊กข์เนาะ สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย หื้อวินาศสันติเนาะ เพราะฉะนั้นญาติโยมสาธุชนค่อนไกเอามาอู้ฟัง ฟังแล้วเป๋นจาใดก็โทรศัพท์มาหาได้เน่อ ญาติโยมสาธุชน 086-187-5325 086-187-5325 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่ตางบ้านตางจอง บางท่านก็เถิงบ้านแล้ว ส่วนมากก็จะตระเตรียมห่อหั้นห่อนี่เนาะ ห่อข้าวหนมข้าวต้มกา ห่อแป๋งสวยกา หยังกา ห่อนึ่งกาน่ะ วันพูกนี้เปิ้นตานข้าวใหม่เป๋นส่วนมากเนาะ เป๋นส่วนมาก ก็ขออนุโมทนาในบุญกิ๋นบุญตานกับบรรดาญาติโยมตี้อยู่ตางบ้านตางจอง อยู่จุดไหนมองใด โทรกั๋นเข้ามาได้เน่อตี้ 086-187-5325 อยู่จุดไหนมองใดฟังแล้วเป๋นจาใดก็ถือว่าเป๋นอาหารใจ๋ เป๋นก๋ำลังใจ๋หื้อทุกคน ตระเตรียมก๋านทำงานอะหยังเนาะ วันพูกนี้ก็เป๋นวันศีลเดือน 4 เป็ง ขึ้น 15 ค่ำเดือน 4 4 เหนือ วันนี้ก็เป๋นวันโกนเนาะ 4 8 12 เสียศุกร์ปุ๊ดเนี่ย เพราะฉะนั้นถือว่าทุกคนทุกท่านสร้างสิ่งตี้ดีตี้งามกับตั๋วกับต๋นเฮานั้นน่ะเป๋นอันดับแรก แล้วอื่นๆ ก็จะติดต๋ามตามตวยมา จะไปนึกว่าบางสิ่งบางอย่างเฮาต้านตังหลายได้ทำ ได้กระทำบำเพ็ญหื้อเป๋นไปอยู่แล้วนะ เพราะฉะนั้น เจริญปอน เจ้า ว่าจาใด ท่านมาวันพูกเหรอเจ้า เจ้า วันพูกบ่ายๆ จะไปแว่ เจ้า อันข้าวสารนี่เป๋นถุงนี่เอาถวายได้ก่อเจ้า ได้ก่ะ เอาข้าวสารถวายตัวเองเนาะ เอาน้ำมันหอยนี่ได้ก่อเนี่ย ได้ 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 เครื่องปรุงอาหาร เครื่องปรุงอาหารได้ทุกชนิด เจ้า เอา แล้วก็เอาปัจจัยที่สำคัญก็คือตองเนาะ เจ้า โมทนาแม่ยุพินเน่อ ปี้น้องอันเจียงใหม่เนาะ วันพูกจะไปฉันเพลตี้อันวัดข้าวแต้นหลวง ปี้น้องข้าวแต้นหลวงสันทรายก็ปะกั๋นเน่อ ตี้อันวัดข้าวแต้นหลวง ถ้าบ่ติดงานตางใดเนาะ ข้าวสารคนละ 1 ลิตรนี่เนาะ เจริญปอนแม่บัวคำ ฟังรายก๋านอยู่เนาะ เจ้า อัน 104 นะ เดี๋ยวโทรหาเนาะ เดี๋ยวถ้าจบรายก๋านเดี๋ยวโทรหาเนาะ เจ้า วันพูกนี้สันทรายนะ กิ๋นข้าวงาย ฉันข้าว ฉันเพลตี้วัดข้าวแต้นหลวง งานทำบุญ 448 ปี๋ เจริญปอน ไหว้สาเจ้า ปี้น้องหน้าครูบาศรีโสดาเนาะ เจ้า ย่ำไร อาจ๋ารย์จังมาตางนี้ก่อ วันพูกไปแว่ก็ได้ มา ขึ้นมาตังน้ำตกห้วยแก้วนี่เจ้า รถพ่วง อะหยังก็สมควร ไส้วงศา สมควรกาแฟโบราณนะเจ้า เจ้า พูกจะไปฝากต๊องกาแฟ เจ้า เจ้า เดี๋ยวจะได้ฝากซองไปทำบุญ เจ้า เดี๋ยวนี้ปิ๊กบ้านแล้วก่ะ เจ้า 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 อยู่นี่เจ้า อ๋อ อยู่นี่เลยก่ะ รถพ่วงจอดอยู่เนี่ยเจ้า รถพ่วง มันมีรถพ่วงสามคัน อ๋อ นึกว่า สามคันเจ้า นึกว่าอัน ตังหน้านั้นไม่เป๋นน้องเจ้า แล้วเจ้าอยู่ตังน้ำตกห้วยแก้วนี่ เดี๋ยวครอบครัวกาแฟเนาะ เจ้า เจ้า กาแฟเจ้า เจ้า โมทนา โมทนาสาธุนะเจ้า เจริญปอน เจ้า นะ ข้อ วันพูกนี่บ่ได้ซื้อกาแฟนะญาติโยมเอ๋ย โอ้ เห็นบ่ได้เนอะ ปกติก็ฉันอยู่นะ อันนี้เป๋นก๋ำลังใจ๋หื้อทุกคน มันมีหลายกาแฟนะญาติโยม ตังหน้าศาลากลางมันก็มีนะ เปิ้นขายกั๋นหลายตี้ ก็ถือว่าขอเป๋นก๋ำลังใจ๋ในก๋านก๊าก๋านขาย น้ำ ข้าวน้ำเนี่ย ขอเถิงกิ๋น ดินน้ำลมไฟนี่นะ ฉันกาแฟ อย่างของอันนกแก้วตี้ปั๊มน้ำมันนี่ก็แปงนะ 55 ก็เนี่ย อันนั้นมอก 25 25 30 นี่ก็ก๋ำลังดี แต่ทั้งนี้ทั้งนั้นมันตึงเหมือนเฮาชงตี้บ้านเนาะ แต่เมื่อถ้าเฮาบ่มีความพร้อมเนี่ย 3 in 1 ก็ฉันได้เนาะ แต่อาตมาภาพโดยมากจะฉันกาแฟสดนะ ถ้าปั่นก็ปั่นไปเลย คาปูชิโน่ปั่นนี่นะ เณรเขาตึงต้องถามว่า ซื้อกาแฟก่อละเณรนี่นะ เวลาไปหั้นไปนี่นะ ปกตินี่ก็จะฉันต๋อนเจ๊ากับต๋อนแลงเนาะ ถ้าอยู่วัดนี่ก็บ่ใส่น้ำต๋าลนะ ฉันน้ำผึ้ง ฉันน้ำผึ้งมาได้ 25-26 ปี๋ละ กาแฟบ่ใส่น้ำต๋าล แต่ใส่น้ำผึ้งนะ เป๋นกาแฟดำ บางทีก็ส่วนมากก็จะใส่โอวัลตินนะ ฉันไปต๋ามนั้นน่ะ บ่ฉันก็ได้ ถ้าบ่มีแล้วเป๋นจะใด มีก็บ่ฉันนะ โอ้ บางต๋น บางคน บางท่านนี่บ่ได้ฉัน ก็อยู่ไหนบ่ม่วน เป๋นกระวนกระวาย กระวืดกระวัด ฟึดฟึดฟัดฟัดนะ บางต๋นก็ โอ้ย เอาเข้า เอาเข้า มีน้ำฮ้อนอะ ใส่น้ำต้มเลยนะ น้ำสุกอะ น้ำสุกก็ได้ ก้องแก้ง ก้องแก้ง ลื่นบึกกั๋นนะ อันนั้นก็นักแก่ไป ก็ยังเงียกเลยนะ เฮากึ๊ดในใจ๋นะ บาง ก็ถือว่าฉันได้นะ บ่มีก็บ่ฉันนะ คือทำตั๋วให้เขา อย่าทำตั๋วให้เขาเลี้ยงยากนะ ต้องทำตั๋วให้เขาเลี้ยงง่าย ชาวพุทธทุกคน ตึงญิงตึงจาย ตึงเฒ่าตึงหนุ่ม เปิ้นว่า อยู่ง่ายกิ๋นง่าย แต่อย่ามักง่ายนะ อยู่ง่ายกิ๋นง่าย อย่ามักง่ายนะ อันนี้วิถีของชาวพุทธ วันพูกนี้ไปฉันข้าวตอนหรือฉันเพลตี้วัดข้าวแต้นหลวง งานสรงน้ำประเพณีเดือนสี่เป็งเปิ้น แล้วก็งานสมโภชอายุวัฒนมงคล 74 ปี๋ หลวงพ่อท่านพระครูโกศลธรรมวิจัย ครบรอบ 112 ปี๋ ครูบาอินทร์คำ พระครูสันตยานุศาสน์ ตี้วัดข้าวแต้นหลวง ก็คงจะเดินทางประมาณ 7 โมงป๋ายนี่แหละ หลังจากตี้ตางวัดจ๊างก๊ำทำบุญตานข้าว ตานขันข้าวอย่างเรียบร้อยแล้ว แต่วันพูกในตี้วันนี่บ่ได้ออกรายการ เพราะว่าเป๋นวันศีลเนาะ พูกมะแลงนี่ก็ปะกั๋นวันอังคารสุดท้ายประจ๋ำเดือนนี้ เดือนหน้าเปิ้นจะปรับผังใหม่ละ รายการทุ่ม 20 เถิง 4 ทุ่มนี้ วันอังคารนี่จะบ่มีละ สำหรับอาตมานะ ก็คงจะมีรายการอื่นเปิ้นเข้ามาเนาะ เป๋นหยังญาติโยมต๋นใดจัดก็เหมือนกั๋น แต่อัตลักษณ์มันบ่เหมือนกั๋นเนาะ จุดหมายเดียวกั๋นก็คือยกระดับจิต โยมป้อ โยมแม่ โยมปี้ โยมป้า โยมอาว โยมอา ทุกคนทุกท่านอยู่จุดไหนมุมใดก็ฟังกั๋นไปเนาะ ญาติโยม เป๋นก๋ำลังใจ๋หื้อทุกคน นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ค่ำคืนวันนี้แม้จะหลับจะนอน ก็ขอหื้อหลับนอนอย่างมีความสุข แผ่เมตต๋ากับญาติโยมกั๋นทุกคนเนาะ เปิ้นบอกว่า หลายครั้งที่ต้องยอม ยอมคนไม่เป็นก็เย็นไม่ได้ ยอมเขาไม่ได้ก็เกิดปัญหา ยอมเขาดีกว่าก็แค่ใจเย็น ยอมไม่เป็นเย็นไม่ได้เรื่องก็เกิด ยอมไปเถิดเย็นให้ได้หมดปัญหา ยอมให้เป็นเย็นให้ได้เรื่องก็ชา ทุกปัญหาใช้ปัญญา ใจเย็นๆ นะญาติโยม อันนี้เปิ้นว่าเอาไว้ก็ก้อนไก๊เอามาสาธก ยกหื้อญาติโยมฟัง แต่ละวันแต่ละคืน วันเปลี่ยนหมุนเปลี่ยนกั๋นไปในก๋านดำเนินชีวิต เพื่อจะหื้อเกิดเป๋นมงคลกับตั๋วกับต๋นไปปางหน้า เปิ้นบอกว่า นิทธานราตรีรมณีสุขเกษม เอิบอิ่มและปริมเปรม ปีติชื่นระรื่นอุรา มงคลวิสิทธิ์สรรค์ พระอนันต์วิวัฒนา และก๋านอิทธผล สาระประโยชน์ และโสตถิผล เป๋นต้น เจริญปอนแม่ครูเหรียญทอง เจ้า ฟังอยู่นะเจ้า นึกว่าไปงานขาวดำ ขาวดำไปมาหมดแล้วก่ะ ไปเรียบร้อยแล้วเจ้า ก็ฌาปนกิจวันนี้แล้วเจ้า เจ้า วันพูกไป มาตันอยู่นะเจ้า เจ้า อู้เถิงอันพูกตานข้าวใหม่กั๋นก่ะ เจ้า ตาน แต่เจ๊านี่ก็ไปตานบรรพบุรุษเรียบร้อยแล้วเนาะ พรุ่งนี้ก็ตานบนวิหารนะ เอาข้าวสารเข้า เดี๋ยวไปตานข้าวใหม่เจ้า เจ้า เจ้า หมด จะหงายดีเนาะวันนี้เนาะ ใส่นุ่งๆ อะ ยังบ่หันได้นำเลยนะ อยู่ในห้องนี่อยู่นะ อ๋อ เจ้า โอ้ ใส่หว่างหว่าง โอ้ ขนาดนั้นเบิ่งยังก็จะเป๋นเดือนนี้เต็งเนาะ นั้นท่าน เจ้า โมทนาแม่ครูเน่อ เจ้า เจ้า สาธุนะเจ้า เจ้า ขออนุโมทนาในกุศลจิต กุศลเจตนา ตี้ท่านสาธุชนทุกคนตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมกั๋นมาตั้งแต่ต้น ค่ำคืนนี้อธิษฐานก่อนนอนว่า หากตายลับหลับไม่ตื่นในคืนนี้ จักไม่มีเรื่องอะไรในสงสาร วางทรัพย์สินภาระล้วนบริวาร ล้วนลูกหลานบ้านนารถคืนโลกไป ข ขอต้นทุนบุญกุศลตี้สร้างสม พาสู่แดนสุขบรมสว่างไสว มีตี้พึ่งหนึ่งเพียงพระรัตนตรัย มีตี้ไป คือนิพพานสถานธรรม ต๋ายก่อนต๋ายไม่อาลัยอะไรแล้ว ขอดวงแก้วดวงกุศลดลอุปถัมภ์ นำดวงจิตปิดฉากภพจบเวรกรรม มรรคจิตนำนิพพานะปัจจโย เกิดทุกครั้งทุกครั้งพลั้งไปแล้ว คืนนี้แน่วใจ๋ในนิพพานอันสุโข ขอเบิกบานตื่นขึ้นมาต๋ามพระพุทโธ เถิงนิโรธนิพพานสันดาน สำราญเทอญ สาธุ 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 อนุโมทามิ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัททา โสตถี ภะวันตุ โว พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา สัททา โสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พะลัง ขอจะ